প্রিয় ভিউয়ার্স, সবরে ধন্যবাদ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। আমরা আজকে ভিডিও দিরাম সিলেট নগরী থাকি, এই নগরীর কিছু দৃশ্য আমরা দেখাইমু, আপনারা লগে থাকউক্কা। পবিত্র রমজান মাস, লকডাউন একলগে চলের এবং আজকে দেখানির কারণ অইলো গি খুব গরম সিলেট। এই গরমর মাঝে রাস্তাঘাটো মানুষ খুবই কম, আপনারা দেখরা। আমরা আজকে সিলেটের অবস্থা কিতা আপনারা ভিডিও দেখলে বুঝতা পারবা। আর আমরা একটু আপনারারে কইমু আমরা কুন জাগাত আছি। এখন আমরা আখালিয়া বিডিআর সিনেমা হলর সামনে থাকি, মাউন্ট এডোরা হসপিটাল সহ আমরা আপনারা দেখাইরাম। আপনারা দেখলা যে মাউন্ট এডোরা হসপিটালর বিল্ডিং প্রথমেও দেখা গেছে। এখন আমরা আছি আখালি মসজিদর সামনে। আশা করি যারা আছইন অবশ্যই আপনারার ভালা লাগবো, আপনারা আমরার লগে থাকবা আর লাইভটা উপভোগ করবা, ভিডিওটা শেয়ার করবা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি সিলেট নগরীর অবস্থা এবং পরিস্থিতি জানানোর লাগি। আমরা এখন আনসার ক্যাম্প আখালিয়া। কালীবাড়ি মদিনা মার্কেট এলাকাত আছি আমরা। অন্য অন্য দিনর তুলনায় আজকে মানুষ খুবই কম, কারণ গরম বেশি থাকার কারণে মানুষ কম। মার্কেট এলাকা বাদে আমরা যাইরাম লতিফ মঞ্জিল এবং পাঠানটিলা এলাকাত। আপনারা দেখউক্কা আমরার আজকের সিলেটর অবস্থা এবং প্রচুর পরিমাণ গরম। আপনারা দেখরা খুব বেশি রইদ। এই বছরর রমজান মাসটা একটু ভিন্ন রমজান। আপনারা জানইন যে এরকম রমজান আর আমরার জীবনে আইছে না, কুনুদিনও আইছে না দুনিয়াত। যদিও আমরা জানি যে সরকারে নির্দেশ দিছইন মসজিদো নামাজ পড়ার লাগি একটু দূরত্ব বজায় রাখিয়া, কিন্তু এতদিন তো মসজিদো নামাজ পড়া নিষেধ আছিল এবং মার্কেটও খোলার নির্দেশ আছে 10 তারিখ, 10 মে থাকি। পাঠানটিলা scholars home school. আমরার রাস্তাঘাট উন্নয়নর কাজ চলের, উন্নয়ন একটা অইছে, আরো কাজ আপাতত লকডাউনর কারণে বন্ধ আছে। সিলেট সিটি কর্পোরেশনর মেয়রর যে স্বপ্ন, সিলেটর রাস্তাঘাটটা সুন্দর করা, ডিজিটাল নগরী গড়া, সেই স্বপ্ন বাস্তবায়নের দিকে যার আস্তে আস্তে। আমরা পাঠানটিলা সানরাইজ টাওয়ার, আপনারা দেখরা যে সানরাইজ টাওয়ার, এই রোডও কিন্তু ইলা বিল্ডিং আগে আছিল না, এখন কিন্তু প্রচুর বিল্ডিং অইছে। Sunrise community centre, Pathantila point. আপনারা যারা আছইন, আপনারা কমেন্ট করবা, আপনারা মতামত দেবা। দেখরা কত বড় বড় বিল্ডিং অইছে। ইটা বিল্ডিং কিন্তু আগে আছিল না। আমরা আছি পশ্চিম সুবিদ বাজার। সুবিদ বাজার পয়েন্ট। দেখরা নি যে বিল্ডিং আইন, আইজ থাকি 10 বছর আগে এইরকম বিল্ডিং আইন আর দেখা যাইতো না এই রোডো। কিন্তু এই রোডো আমরা আখালি থাকি এখন সুবিধা পর্যন্ত আইছি, এর ভিতরে কতটা বড় বড় বিল্ডিং দেখলা আপনারা। অনেকে হয়তো প্রবাস থাকি, দীর্ঘদিন থাকি রাস্তাঘাট আপনারা দেখছইন না, বা এই রমজানর রাস্তাঘাট দেখার লাগি আপনারা হয়তো অনেকটা আগ্রহী আছইন। রাস্তাঘাটর পরিস্থিতি এবং অবস্থা এবং আজকের যে তাপমাত্রা খুবই বেশি, খুবই গরম, গতকালকেও খুবই বেশি গরম আছিল। খুবই সুন্দর সুন্দর বিল্ডিং, রাস্তার দুই পাশে অনেক সুন্দর লাগে। আমরা আছি এখন দশন্দরী, জালালাবাদর রাস্তা ফারাইরাম আমরা। লকডাউনর কারণে রাস্তাঘাট আপনারা দেখরা প্রায় জাগাত ওইভাবে বাঁশ দেওয়া আছে। দর্শনদরি আমরা আছি হাউজিং স্ট্রিটর রাস্তার মুখো। আমি ঢাকা থেকে দেখছি, ধন্যবাদ ঢাকা থেকে দেখার লাগি। আমাদের সিলেট আপনার কেমন লাগে সেটা আমাদেরকে কমেন্ট করে জানাবেন। যারা দেশের বিভিন্ন জায়গা থেকে দেখছেন সবাইকে ধন্যবাদ জানাচ্ছি। সিলেটের এই সৌন্দর্য, রাস্তাঘাট, বর্তমান অবস্থা, আজকের গরম। ভাই, অনেক দিন পর দেখলাম, thank you. আপনারা যারা দেখরা অনেক দিন পরে, আমরা আশা করবো আপনারা ভিডিওটা বেশি করে শেয়ার করবা। আমরা কিন্তু আপনারার লাগিও, আমরা প্রবাসী ভাই বন্ধুর লাগি, সিলেটর বাইরর জেলার ভাই বন্ধুর লাগি যারা আছইন, সিলেটর যারা বাইরে থাকইন, তারার লাগি কিন্তু আমরা সিলেট শহরটা দেখাই। আমরা আম্বরখানা আছি, আম্বরখানা এলাকাত সিলেট হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজারর কাছে অইলো গিয়া আম্বরখানা এলাকা। আপনারা দেখউক্কা, আমরা আম্বরখানা এলাকাত আছি। কাতার থেকে দেখলাম ভাই হাবিব আহমেদ ভাই, thank you. কেমন সাগর ভাই, thank you. আমরা আম্বরখানা পয়েন্টো আছি, পয়েন্ট এলাকা দেখউক্কা আম্বরখানার এবং মানুষর অবস্থা এবং পরিস্থিতি। আম্বরখানা পয়েন্ট। না, আইবা না, আইবা না। আপনারা দেখরা, আমরা আম্বরখানা সাপ্লাই রোডো আছি। সাপ্লাই রোডর অবস্থা কিতা আপনারা দেখউক্কা। সবজি বাজার, রাস্তা অনেক বড় করা অর, কাজ কমপ্লিট অইছে না এখনো। রাস্তার দুই পাশেও কিন্তু এই যে খোলা দোকানগুলা। বেশ জাগা জুড়িয়া দোকান রইছে। এটা বাদ দে। হ্যাঁ? সার্থকতা। আমরা সবসময় সিলেটর ম্যাগাজিন টিভিতে চেষ্টা করি ওই ধরনের সুন্দর সুন্দর ভিডিও আপনারারে দিতাম। শেষ করতে। যাও, যাও। এখন 10 টাকা। না। সিলেট আম্বরখানা supply road. আমরা সাপ্লাই এলাকাত আছি। আম্বরখানা সাপ্লাই এলাকা। আজকের প্রচণ্ড তাপমাত্রার কারণে রাস্তাত মানুষ কম। আপনারা যারা আছইন লাইনো, আমরা আমন্ত্রণ জানাইমু আপনারারে ভিডিওটা শেষ পর্যন্ত দেখার লাগি এবং ভিডিওটা শেয়ার করার লাগি। আমরা আশা করমু আপনারা শেয়ার করবা। আপনারার লাগিও কিন্তু আমরা এই ভিডিওগুলা করি, আপনারারে দেখানির লাগি। আপনারা প্রবাস থাকি বা বিভিন্ন জায়গা থাকি সিলেট নগরীর অবস্থা এবং পরিস্থিতি দেখলে আপনারার হয়তো ভালা লাগে বা আপনারা অবগত হইন, যার ফলে আমরা আজকে চেষ্টা করছি একটু সিলেট নগরীর ভিন্ন রাস্তাগুলা একটু দেখানির লাগি। আমরা হয়তো এর আগে সিলেট নগরীর জিন্দাবাজার, চৌহাট্টা বা বন্দর বাজার এগুলা দেখাইছি। আজকে কিন্তু আমরা আখালি থাকি আম্বরখানা হইয়া সাপ্লাই রোড হইয়া আমরা শাহিদগাঁ এলাকার দিকে যাইরাম। রাস্তার দুই পাশে দেখরা ড্রেন করা হইছে, রাস্তা বড় করা হর। দেখউক্কা, আমরা আছি এখন শাহী ঈদগাহ। আপনারা জানেন সিলেটের সবচেয়ে বড় জামাত যে জায়গাত হয়, ঈদের জামাত, শাহী ঈদগাহ। শাহী ঈদগাহ মাঠো আমরা আছি, শাহী ঈদগাহ এলাকাত। শাহী ঈদগাহর প্রধান গেট। আজকে আমরা, আমি আমির হোসেন সাগর ও আমাদের প্রতিনিধি আহমদ আলী ভাই, আমরা দুইজনও আছি আপনারার লগে। আশা করি আপনারার ভালা লাগের। শাহী ঈদগাহ এলাকা। শাহী ঈদগাহ এলাকা থাকি আমরা এখন বালুচরের দিকে যাইরাম। প্রচণ্ড গরম আজকে। সিলেট নগরীর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা। শাহী ঈদগাহ খেলার মাঠ, যেখানো আন্তর্জাতিক বাণিজ্য মেলা হয় মাঠর সামনে, এবং হার্ট ফাউন্ডেশন আছে এখানোর মাঝে, হার্টর hospital, diarrhoea hospital. Heart foundation হাসপাতাল, সিলেট। বক্ষব্যাধি হাসপাতাল, ক্লিনিক, এখানে বেশ কয়েকটা ডায়রিয়া হাসপাতালও আছে এখানে। যাই হোক, আমরা এখন আছি বালুচরের কাছাকাছি, শিল্পকলা একাডেমি সিলেটের এবং ইমাম ফাউন্ডেশন। আমরা আপনারারে দেখাইরাম, আপনারা যদি শেয়ার করেন আমরা খুশি অইমু, এবং সুন্দর একটা কমেন্ট যদি করেন, আপনারার মতামত আমরারে জানাইলে আমরা আরও খুশি অইমু। এই যে এই জায়গাটা কিন্তু মেয়রর নেতৃত্বে সুন্দর ড্রেন পরিষ্কার করা এবং সুন্দর করা। চলো যাও। আমানুল্লাহ community centre, Amanullah convention hall. আমরা আজকে এক নজরে সিলেটের একটা অংশ দেখানির চেষ্টা করলাম। আশা করি আপনারার ভালা লাগছে। অনেক ভাই বন্ধু আছইন দীর্ঘদিন থাকি প্রবাসো, আমরার এই রাস্তাঘাটগুলা, শাহ ঈদগাহ, বালুচর এলাকা হয়তো অনেকদিন থাকি দেখছইন না। আমরা আপনারারে দেখানির লাগি এই ভিডিওটা কিন্তু তৈরি করছি। চলো যাও। আমরা বালুচর পয়েন্টো আছি। আপনারা দেখরা এমসি মার্ট সামনে, ওটা হলো এমসি মার্ট। আমরা কৃষি বিশ্ববিদ্যালয়ের রাস্তা, বালুচর নতুন বাজারর রাস্তা দিকে ঢুকছি। লকডাউন এবং রমজান মাসে মানুষ কোন অবস্থায় আছইন, আপনারা এই রাস্তাঘাটর দৃশ্য দেখলে আপনারা বুঝতা পারবা। এবং আজকে খুব বেশি তাপমাত্রা, গরম খুব বেশি সিলেট। গতকালকেও গরম খুব বেশি আছিল। বালুচর নতুন বাজার রোড, Italy, Sylheti, Italy. Thank you Abu শহীদ ভাই, আপনারে অসংখ্য ধন্যবাদ জানাইরাম আপনে দেখার লাগি। বালুচর নতুন বাজার। হ্যালো, ওয়ালাইকুম সালাম। খুব ভালা আছইন নি? জি, জি। না, আমি তো বাইরে। আজানে। ইদার বাপর লগে কইলাইন। ওই ইদার বাপর লগে মাতিলাইন। হ্যাঁ। হ্যাঁ। আজানে। বুঝছি, বেশি করি পড়াইতাম। আজানে। হুদা হুদা পাঠাইছো, খাওয়াইছো না কুনতা? কুনতা খাওয়াইলা না মিটিংও নিয়া? আচ্ছা, আচ্ছা, বাড়িত গিয়া ফোন দেওয়া হইব আমি। ওকে। আপনারা দেখরা আমরা বালুচর নতুন বাজার, বালুচর নতুন বাজার। আমরা আইছি, এই বাজারর অবস্থা আপনারা দেখউক্কা। আমরা আছি পয়েন্টো, বাইরে রাস্তা আছে। বালুচর বাজার আমরা আপনারা দেখাইলাম। আমরা অখানো লাইভ কাটি দিমু, আপনারা যে যেখান থাকি দেখলা সবরে ভালা থাকার আহ্বান জানাইয়া বিদায় নিলাম গি। আবারও দেখা অইব, কথা অইব ও পর্যন্ত। আমরা কৃষি বিশ্ববিদ্যালয়ের রোড, এটা কৃষি বিশ্ববিদ্যালয়ের রোডে ঢুকছি। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে অসংখ্য ধন্যবাদ জানাইলাম, আপনারা লগে আছলা। আর যারা আছলা তারারে অনুরোধ করবো, আপনারা শেয়ার করবা, আমরার চ্যানেল সাবস্ক্রাইব করবা, আমরার লগে থাকবা, আরও সুন্দর সুন্দর ভিডিও পাইবা। আমরা অন্য ভিডিও দেখানোর চেষ্টা করবো। অত সময় মাতছিলাম আমি আমির হোসেন সাগর, সাথে আছইন আমরার প্রতিনিধি আহমদ আলী ভাই। আপনারা আমরার লাগি দোয়া করবা, আপনারাও যে যেখানো আছইন ভালা থাকবা, সুস্থ থাকবা, আমরা প্রত্যাশা রাখিয়া বিদায় নিলাম গি। আল্লাহ হাফেজ। অনো রাখো চাই। না, আবার সামনে যাও। ও সামনে রাস্তা মুখ। কৃষি বিশ্ববিদ্যালয় রোড থাকি আমরা বিদায় নিলাম।